대만 팬 여러분의 세상입니다. 새해 복 많이 받으세요. Happy New Year! 드디어 저의 새 앨범 Season of Suffering이 제 생일날 On My Birthday! 1월 23일 발매가 되었습니다. 정말 열심히 준비한 앨범인 만큼 여러분께서 많이 귀 기울여주시고 관심 가져주시면 감사드리겠습니다. 특히 타이틀곡 I Am Me 되게 신나고 경쾌한 곡이거든요. 여러분이 들으시면서 뭔가 온전한 자기 자신을 찾을 수 있는 그런 흥겨운 노래가 됐으면 좋겠습니다. 항상 감사합니다. 다음 영상에서 만나요! 렐루, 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 렐루